처음으로 가는 열차 대한 30년 전에 내리던 눈과 지금의 눈과 30년 후에 내리는 눈은 무엇이 다르겠습니까? 과거의 눈은 지금보다 더 아름답고 미래의 눈은 지금보다 더 슬프겠습니다. 내 어릴 때 초가지붕에 쌓인 눈이 더 이상 초가지붕의 눈이 아니고 미래에 늙어서 보는 눈은 더 이상 지금의 눈이 아니라고 생각하니 슬프지 않겠습니까? 나는 오늘도 미래로 달리는 열차를 타고 갑니다. 그 열차는 쉴 줄 모르고 달리는 어리석은 열차입니다. 당신도 그곳에서 열차를 타고 계십니다. 아마도 우리는 내릴 곳을 찾지 못하고 헤매이다가 어느 목적지에 도착하겠지요. 나는 오늘 그대를 만나는 긴 꿈을 꾸었습니다. 우리는 꿈으로 가는 열차를 타고 간다. 그대가 내 옆자리에 앉아 있어도 나는 그대가 거기 있는 줄 아직 모른다. 그것은 꿈으로 가는 열차이기 때문이다. 내가 지는 달을 보고 있을 때 그대는 뜨는 별을 보는 것이다. 내가 뜨는 해를 보고 있을 때 그대는 지는 달을 보는 것이다. 그래서 우리는 만나지 못하는 것일 게다. 그대여, 내가 달을 보고 있을 때 별을 보지 말았음 좋겠다. 그대여, 내가 해를 보고 있을 때 달을 보지 말았음 좋겠다.